हरे कृष्ण। ओम नमो भगवते वासुदेवाय। हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरदारी। यशोधनंदना व्रज जन रंजना। यशोदनंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके భక్తిర్భవతి నైష్టికి. హరే కృష్ణ. సో భక్తులందరికీ కూడా ఈరోజు శ్రీమద్ భాగవతము క్లాస్లో తృతీయ స్కందము 3వ స్కందమైనటువంటి అందులో 16వ అధ్యాయము ద్వారపాలకులైనటువంటి జయ విజయులు మునుల చేత శపించబడుట అనేటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో బ్రహ్మ యొక్క మానస పుత్రులైనటువంటి సనకాది మునులు ఆ భగవంతుని దర్శనార్థమై వైకుంఠ లోకానికి వచ్చినప్పుడు వారికి 7వ ద్వారం వద్ద ద్వారపాలకులైనటువంటి జయ విజయులు అడ్డగించడము, సో భగవంతుని దర్శనార్థం వారికి కలిగినటువంటి ఆటంకానికి వారు అవమానంగా భావించి, సో వారు ఆ వైకుంఠ లోకంలో ఉండడానికి తగినటువంటి వారు కాదు అని వారిని శపించడం జరిగినటువంటి సందర్భం. అంటే వారు శపిస్తూ ఉంటారు. సో అప్పుడు ఆ ద్వారపాలకులు వారు చేసిన తప్పిదాన్ని తెలుసుకొని మునులను వేడుకోవడము. సో అది తెలిసినటువంటి ఆ నారాయణుడు వైకుంఠ లోకంలో అంతర్గతంగా ఉన్నటువంటి ఆయన తన పరివారంతో సహా లక్ష్మీ మాతతో అనేక మంది లక్ష్మీ గణాలతో కలిసి ఆయన ఆ ద్వారం దగ్గరకు రావడం, ఆ విషయాన్ని తెలుసుకున్నటువంటి, సో ఆ భగవంతుణ్ణి దర్శనం కాగానే ఆయన యొక్క చూపులకి ఆయన మాట్లాడినటువంటి ఆ మధురమైన సంతోషకరమైనటువంటి మాటలకు సంతసించి ఆ మునులు వారి కోపాన్ని కోల్పోవడమే కాకుండా వారు ఆ భగవంతుని యొక్క భక్తులుగా మారినటువంటి అంశము అవన్నీ కూడా మనము చూసి ఉన్నటువంటి క్రమం. సో ఆ విధంగా భగవంతుని యొక్క మధురమైనటువంటి వాక్కులకు ఆకర్షింపబడినటువంటి విధానాన్ని, వారితో ఆ భగవంతుడు మాట్లాడుతూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనకి ఈరోజు క్లాస్లో చూడబోతూ ఉన్నాము. 13, 14 శ్లోకాలలో బ్రహ్మ
చెప్తూ ఉన్నటువంటి ఆ భగవంతుని యొక్క మాటల యొక్క, భగవంతుడు పలికిన పలుకుల యొక్క ప్రభావం ఈ విధంగా ఎంత పరిపూర్ణమైనటువంటి అంశము అనేటువంటిది ఈరోజు చూస్తూ ఉన్నాం. అలాగే భగవంతుడు ఏ విధంగా తన భక్తులను రక్షిస్తాడు అనేటువంటి అంశాన్ని నిన్నటి క్లాసులో ప్రభు చాలా చక్కగా మనకి చైతన్య మహాప్రభువు దాంతో తీసుకొని వివరించినటువంటి అంశము. ఇక ఈరోజు ఇంకా ఆ కంటిన్యూషన్ లో బ్రహ్మ ఏ విధంగా ఇంకా చెప్తూ ఉన్నాడో ఆ దేవతలకు అనేటువంటి అంశాన్ని చూడబోతూ ఉన్నాము. ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. 12 కంప్లీటెడ్. 13, 14 చదివారా ప్రభు శ్లోకాలు? చదివాము ప్రభుజీ. 2 శ్లోకాలు చదివారు కదా? 13th and 14. ఓకే. హరే కృష్ణ. ఈరోజు ఈ 13వ శ్లోకము. బ్రహ్మోవాచ అత తస్యోషతీం దేవీం ఋషకుల్యాం సరస్వతీం నాస్వాధ్యమనుదష్టానాం తేషామాత్మాప్యతృప్యతః. ఆ బ్రహ్మోవాచ అంటే ఆ బ్రహ్మదేవుడు ఆ దేవతలతో ఇంకా ఈ విధంగా చెప్తూ ఉన్నాడు. అంతకుముందు శ్లోకంలో మనం చూసాం, ఆయన ఆ భగవంతుడు చెప్తుంటాడు, తమ ప్రభువు మనసు నెరగక ఆ సేవకులు మీ ఎడ చేసినటువంటి అపరాధం కనుక తమ అతిక్రమణ ఫలమునకు అంటే వాళ్ళు అనుభవించినప్పటికీ కూడా శీఘ్రమే వారు నా సన్నిధికి తిరిగి వచ్చునట్లుగా నా ధామం బహిష్కరణ కాలము వారికి త్వరితగతినే పూర్తి అయ్యేటట్లుగా మీరు ఆదేశించినచో అది నా ఎడ చూపెడి అనుగ్రహమే అని నేను భావిస్తూ ఉన్నాను అంటూ భగవంతుడు తన భక్తులను చూడండి ఎంతటి భక్తవత్సలుడు. నిన్నటి శ్లోకంలో చూస్తాం ఆయన ఎంతటి రిక్వెస్టింగ్ ధోరణిలో ఆయన పూర్ణ పురుషోత్తముడు, సర్వాంతర్యామి అయినటువంటి ఆ భగవంతుడు తన భక్తులను ఏ విధంగా వేడుకుంటున్నాడు చూడండి. నా యొక్క ద్వారపాలకులైనటువంటి జయ విజయులు వారు నా యొక్క సేవకులు. మరి నా సేవకులు నా యొక్క భక్తులను ఎప్పుడూ కూడా సేవించవలసినటువంటి వాళ్ళు, కానీ వారు నా యొక్క మనస్సు తెలుసుకోలేక క్షణకాలం వారిలో కలిగినటువంటి ఆ విధానం వల్ల మీ ఎడ అపరాధం చేశారు వారు. కాబట్టి ఆ అపరాధానికి మీరు వారిని ఈ వైకుంఠ లోకం నుండి అతమలోకాలకు పోయే విధంగా వారిని మీరు అంటే శాపము నొర్చున్నారు కదా. కానీ అయితే వారు వెంటనే తిరిగి మరలా ఓకే వాళ్ళు అక్కడికి వెళ్తారు, మీరు విధించినట్లుగా శిక్ష వాళ్ళు అనుభవించడానికి సిద్ధంగానే ఉన్నారు. వారు ఆల్రెడీ అడిగినటువంటి జయ విజయులు ఆ భగవంతుని స్మరణ మేము ఎప్పుడు మర్చిపోకుండా ఉండే విధంగా చేయమని అడిగారు. భగవంతుడు అడుగుతున్నాడు, తిరిగి వాళ్ళు త్వరగానే అంటే పోయి వాళ్ళు కోటాను కోట్ల జన్మల పాటు, ఎందుకంటే ఒక్కసారి ఈ భౌతిక ప్రపంచంలోనికి వచ్చినట్లయితే కామ క్రోధ లోభం అలు అనేటువంటి ఈ ముగ్గురు ఈ మూడింటి వల్ల ఇక జీవుడు అంటే ఆత్మ తన యొక్క శుద్ధత్వాన్ని
మర్చిపోయి ప్రకృతి సాంగత్యంలోనికి వచ్చినప్పుడు సత్వ రజో తమో గుణాల ప్రభావితంతో ఇక్కడ చేసేవి నేనే అనేటువంటి భావనల్లో ఉండి కోటాను కోట్ల జన్మలు కూడా పట్టేటువంటి అవకాశం ఉంటుంది. సో కనుక వాళ్ళకి అటువంటి పరిస్థితి రాకుండా శీఘ్రమే ఏదో కొన్ని జన్మలు అక్కడ ఉండి సో నా సన్నిధికి తిరిగి మళ్ళీ వచ్చినట్లుగా, ఎందుకంటే ఆయన భగవంతుడు తన భక్తులను ఎప్పుడూ తనతో ఉండాలి అని కోరుకుంటాడు. అందుకే ఆయన ప్రతి యుగంలోనూ అవతారాలు తీసుకొని రావడం జరుగుతూ ఉండేది. మరి ఆ విధంగా వస్తూ ఉన్నటువంటి ఆయన భక్తులను నా ధామానికి తిరిగి వాళ్ళు వచ్చే విధంగా, తొందరగానే వచ్చే విధంగా మీరు సో నా ధామం బహిష్కరణ మీరు జరిపారు, వారికి శపించారు. సార్ ఈ ధామంలో ఉండటానికి మీరు అర్హులు కాదు అన్నారు. సో కాబట్టి మీ వాక్కులు నేను సమ్మతిస్తూనే ఉన్నాను. కానీ బహిష్కరణ కాలం వారికి త్వరగా పూర్తి అయ్యేటట్లుగా మీరు ఆదేశించినట్లయితే, చూడండి భగవంతుడే అడుగుతున్నాడు, తన భక్తులైనటువంటి ఆ మునులను అడుగుతున్నాడు, సనకాది మునులను, చతుష్కుమారులను అడుగుతున్నాడు. ఆ విధంగా వారికి ఆ బహిష్కరణ కాలము త్వరగానే పూర్తి అయ్యే విధంగా మీరు గనుక ఒప్పుకున్నట్లయితే, మీరు ఆదేశించినట్లయితే, అది అంటే వారికి త్వరగానే అంటే భౌతిక ప్రపంచంలోనికి వెళ్ళేటువంటి కాలం మీరు తక్కువ చేసినట్లయితే, అది నా ఎడ, అంటే భగవంతుడు అడుగుతున్నాడు, నా ఎడ మీరు అనుగ్రహంతో, చూడండి భక్తులను అవి అంతటి ఇచ్చేస్తున్నాడు, అనుగ్రహంగానే నేను భావిస్తూ ఉన్నాను అంటూ ఆ భగవంతుడు తన భక్తులను, సనకాది మునులను సో ప్లీజ్ చేస్తూ ఉన్నటువంటి అంశం. సో ఇక ఈ 13-14 శ్లోకాలలో శ్రీల ప్రభుపాదుల వారు భగవంతుని యొక్క వాక్కుల యొక్క మహత్యాన్ని, ఎంతటి గూఢ అర్థాలను కలిగి ఉన్నాయి అనేటువంటిది, ఎంతటి మాధుర్యాన్ని కలిగి ఉన్నవి అనేటువంటిది, ఎంతటి ఆహ్లాదకరంగా ఉంటాయి ఆ భగవంతుని యొక్క పలుకులు అనేటువంటిది ఈ 2 శ్లోకాల్లో ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం. అత తస్యోషతీం దేవీం ఋషకుల్యాం సరస్వతీం నాస్వాధ్యమన్యుదష్టానాం తేషామాత్మాప్యతృప్యత. సో ఆ బ్రహ్మదేవుడు చెప్తూ ఉన్నాడు, అత అంటే ఇప్పుడు, తస్య దేవదేవుని యొక్క, ఇక్కడ ఉషతీం, అత తస్యోషతీం, తస్య ఉషతీం అంటే ప్రేమమయమైన ఆ ప్రేమమయుడగు, ఆ మెర్సిఫుల్ పర్సన్, ద పర్సనాలిటీ ఆఫ్ ది గాడ్ హెడ్. సో ఆ దేవాది దేవుడు, తస్య అంటే ఆ దేవాది దేవుని యొక్క ఆ ప్రేమమయుడగు. అలాగే ఇంకా చెప్తున్నారు, దేవీం అంటే ఇక్కడ తేజోమయమైనటువంటి, రేడియంట్, గ్లామర్ చెప్తారు. సో ఆ తేజోమయం అయినటువంటి, ఇంకా చెప్తున్నారు దేవీం ఋషకుల్యాం అంటూ ఉన్నారు. ఇక్కడ ఋషకుల్యాం అంటే ఆ వేద మంత్రాలను బోలిన, అంటే ఇక్కడ భగవంతుడు పలికినటువంటి ఆ తేజోవంతుడు, ఆ ప్రేమామయుడైనటువంటి ఆ దేవదేవుడు పలికినటువంటి పలుకులు ఇక్కడ సరస్వతీం అంటున్నారు. వాక్కులు ఎలా ఉన్నాయంటే ఋషకుల్యాం అంటే వేద మంత్రాల లాగా ఉన్నాయట. వేదాలు తెలుసు కదా, మనం ఆ వేదిక్ హెమ్స్ ఎలా ఉంటాయి, ఆ వేద మంత్రాల లాగా ఉన్నాయట భగవంతుడు పలికినటువంటి పలుకులు, ఆ మధురమైనటువంటి ఆ వాక్కులు. సో ఇక్కడ ఆ భగవంతుడు పలికినటువంటి ఆ పలుకులు, ఆ మాటలు ఏవైతే ఉన్నాయో అవి వినినటువంటి మునులలో భావన ఇక్కడ చెప్తూ ఉన్నట్టు ఎలా ఉన్నాయంటే అవి వేద మంత్రాల లాగా ఉన్నాయట. ఆ భగవంతుని యొక్క పలుకులు, ఆ విధంగా ఆయన మాట్లాడినటువంటి మాటలు ఏవైతే ఉన్నాయి, ఆస్వాద్య, అవి విని ఆ ఏదైతే వేద మంత్రాలను పోలినటువంటి వాక్కులు, ఆ భగవంతుడి ముఖతా వచ్చినటువంటి వాక్కులు విని, మన్యు అంటే క్రోధము, దష్టానాం అంటే కాటు వేయబడిన
లాంటి, అంటే క్రోధం చేత కాటు వేయబడినట్టు, క్రోధం అనేటువంటి సర్పంతో కాటు వేయబడినటువంటి మునులు వాళ్ళని శపించారు కదా ఆ ద్వారపాలకులను. సో ఆస్వాద్య అంటే విని, మన్యు అంటే క్రోధ, దష్టానాం కాటు వేయబడిన, తేషాం ఎవరు, ఆ మునులు అంటే ఆ సనకాది మునులు, సనకుడు, సనందనుడు, సనాతనుడు, సనత్ కుమారులు అనేటువంటి ఆ నలుగురు మునులు. ఆ మునుల యొక్క ఆత్మ అంటే మనస్సు అపి అయినప్పటికీ నా అతృప్యత ఇంకా సంతృష్టి చెందలేదు. అంటే ఇంకా ఇంకా భగవంతుని యొక్క మాటలు వినాలి, ఇంకా వింటూనే ఉండాలి అని అంతటితోనే వాళ్ళు ఇక ఆ కోపం అదంతా వెళ్ళిపోయింది, భక్తులయ్యారు. సో ఇంకా ఇంకా వినాలి అనేటువంటి ఒక భావనలోనే వాళ్ళు ఉన్నారు అని చెప్తున్నారు. శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్. శ్రీల ప్రభుపాద్ కీ జై. సో ఆయన ఈ విధంగా ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, సో ఆ శ్లోకం యొక్క భావం మనం చూసినట్లయితే, బ్రహ్మదేవుడు తన పలుకులను కొనసాగించెను. ఆ దేవతలతో ఆయన మాట్లాడుతూ ఉన్నటువంటి మాటలను ఇంకా కొనసాగించాడు అని కొనసాగిస్తూ ఈ విధంగా ఆయన అంటూ ఉన్నటువంటి అంశాలను చెప్తుంది. మునులు క్రోధ సర్పముచే కాటు వేయబడినప్పటికీ, ఎందుకంటే అంతకుముందు మనకి చెప్పారు, కామము యొక్క తమ్ముడు సహోదరుడైనటువంటి క్రోధము వారిని ఆవరించింది అని చెప్పారు అంతకుముందు మనకి. సో ఇక్కడ మరలా చెప్తున్నారు, ఆ క్రోధము అనేటువంటి దాన్ని ఇక్కడ సర్పంతో పోలుస్తుంది. ఆ క్రోధము తో కాటు వేయబడినటువంటి ఆ మునులు ఎప్పుడైతే ఆ దేవాది దేవుడు భగవానుని ఆ ప్రేమమయమును, ఆయన చూపించినటువంటి వాత్సల్యం, అక్కడ ఉన్నటువంటి ఆయన యొక్క దర్శనం, సో వారు చూసినటువంటి ఆ భగవంతుని యొక్క దర్శనము, ఆ భగవంతుని యొక్క చూపులు, ఆ ప్రేమమయమును అలాగే తేజోమయమును, అంటే భగవంతుల్లో వారు దర్శించుకున్నటువంటి ఆ ప్రేమమయమును, తేజోమయము అయినటువంటి పలుకులు, ఎంతో మధురంగా ఉండేటువంటి, ఎంతో గాఢంగా ఉన్నటువంటి, సో ఇంకా చెప్తారు తర్వాత శ్లోకంలో మన గురువార్థాన్ని చెప్తుంటారు. ఆ పలుకులు అంటే ఆయన మాట్లాడినటువంటి మాటలు. సో ఇక్కడేమో చెప్తున్నారు, భగవంతుని యొక్క ఆ ప్రేమమయమును, తేజోమయమును అయినటువంటి పలుకులచే, వేద మంత్రముల వలె ఉన్నటువంటి ఆ పలుకులు ఇక్కడ చెప్తున్నారు. వేద మంత్రాలు ఎలా ఉంటాయంటే ప్రేమమయము, తేజోమయంగా ఉండేది. ఆ వేద మంత్రాలు వలె ఉన్నటువంటి ఆ పలుకులకు, ఆ మాటలకు, ఆ భగవంతుని యొక్క వాక్కులకు ఆ సనకాది మునుల యొక్క ఆత్మలు ఇంకా సంతృప్తి చెందలేదు. అంటే ఇంకా అంటే ఇక్కడ సంతృప్తి చెందలేదంటే అది అర్థం కాలేదని కాదు, ఇంకా వినాలి అనేటువంటి భావన. కానీ మనకి ఎలా అనిపిస్తుంది, ఎవరైనా ఏదైనా చెప్తుంటే ఒక అర్ధ గంట కాగానే మనకి వేరే విధంగా ఉంది. సో బట్ ఇక్కడ వాళ్ళు ఇంకా ఇంకా కృష్ణ కథ మహత్యం ఆ విధంగా ఉంటూ ఉంటుంది. సో కాబట్టి వారి యొక్క ఆత్మలు ఇంకా ఇంకా భగవంతుడు మాట్లాడుతూ ఉంటే బాగు, ఇంకా వినాలి, అంతటి మృదు మధురంగా ఉన్నటువంటి మాటలు. సో మనకి భగవద్గీతలో కూడా ఇటువంటి సంఘటన మనకి అర్జునుడు అంటూ ఉంటాడు, ఓ కృష్ణ, నీ వచనామృతము వింటూ ఉంటే ఇంకా ఇంకా వినాలి అనిపిస్తుంది, అది నీవు చెప్తూ ఉంటేనే, కాబట్టి నీ యొక్క మహిమలను గురించి నీ ద్వారానే వినాలి అనిపిస్తుంది, నీ వచనామృతము అని అంటాడు అక్కడ కదా. సో ఇక్కడ మునుల యొక్క పరిస్థితి కూడా అలాగే ఉన్నటువంటి అంశము. మరి ఎందుకు ఆ విధంగా ఉంది అనేటువంటి దాన్ని ఇక్కడ మరలా మనం ఈ శ్లోకంలో చూడవచ్చు. సతిం వ్యాదాయ శృణ్వంతో లఘ్వీం గుర్వర్ధగాహ్వరాం విగాహ్య గాధ గంభీరాం న విదుస్తీర్షితం. సో ఇక్కడ ఈ శ్లోకంలో ఉండేటువంటి పదాల యొక్క అర్థాలను చూసినట్లయితే, ఇందులో సతీం
అంటే సర్వోత్తమము, అంటే ఇక ది అల్టిమేట్, ఇక అంతకంటే ఉత్తమం, సర్వ ఉత్తమం, అన్నిటిలోకెల్లా కూడా ఉత్తమం, ఇంకా సర్వోత్తమము. అలాగే ఇంకా చెప్తున్నారు ఆయన, అంటే ఆయన పలికినటువంటి ఆ పలుకుల స్వభావాన్ని ఇక్కడ బ్రహ్మ దేవతలతో చెప్తూ ఉంది. వ్యదాయ సతీం వ్యదాయ, వ్యదాయ అంటే ఇక్కడ ఆ సర్వోత్తమమైనటువంటి మాటలను, వ్యదాయ అంటే శ్రద్ధాపూరితంగా శ్రవణం చేయడం. సో అంటే ఎంతో శ్రద్ధగా ఆ భగవంతుడు పలుకుతూ ఉన్నటువంటి మాటలను వాళ్ళు వింటూ ఉన్నారు. సో ఎంతటి ఇక్కడ పదాలకి చాలా శ్రీల ప్రభుపాదుల వారు ఎంతటి గొప్ప అర్థాలను ఇచ్చారంటే ఇక్కడ మనకి వ్యధాయ శ్రద్ధాపూరితమగు శ్రవణము. అంటే ఏదో మనం ఇక్కడ క్లాసులో కూర్చొని ఒకవైపు కొన్నిసార్లు బయట సండే ఫీస్ట్కి వెళ్తే మనకి కూర్చునేటువంటి పరిస్థితి, ఎదురుగా క్లాస్ అవుతూ ఉంటుంటుంది. సో ఇప్పుడే ఆన్లైన్లో అయితేనేమో మంచి ఫోన్ ఆన్ చేస్తాం, మన పనులు మనం చేసేసుకుంటూ ఉంటాం. అది కామన్, అందరూ చేస్తూ ఉండేటువంటి పనులు. సో కానీ ఇక్కడ భగవంతుడు మాట్లాడుతూ ఉంటే, ఇక్కడ ముఖ్యంగా ఏంటంటే భగవంతుడు ఇచ్చినటువంటి మాటలకు ఆయన యొక్క కథలకు తేడా లేదు అనేటువంటి అంశాన్ని చాలా చక్కగా శ్రీల ప్రభుపాదుల వారు తెలియజేస్తారు ముందు ముందు మనకి. సో ఇంత ముందు కూడా చాలా చోట్ల అనుకున్నాం. సో వ్యదాయ అంటే శ్రద్ధాపూరితమగు శ్రవణము. శృణ్వంతః అంటే శ్రవణం, వాళ్ళు అంటే శ్రద్ధతో వాళ్ళు వింటూ ఉన్నటువంటి, ఏమిటున్నారు, లఘ్వీం అంటే చక్కగా రచింపబడిన. అంటే చూడండి, ఒక్కొక్కసారి మనం సరే చాలా మంది చాలా అనుభవపూర్వకంగా అంటే అనుభవాలు అవుతూ ఉంటుంటాయి. ఇవే కాదు, ఆధ్యాత్మికమైనటువంటి అంశాలే కాకుండా ఒక్కొక్కసారి ఎవరైనా మాట్లాడుతూ ఉన్నారనుకోండి, ఎవరైనా క్లాస్ చెప్తూ ఉన్నారనుకోండి, సో ఎక్కడ మొదలు పెడుతూ ఉంటాం, క్లాసు చెప్తూ పోతూ ఉంటుంటాం. కానీ చివరికి ఆ చెప్పినటువంటి స్పీకర్ ఏం చెప్పాడో ఏంటో అనేటువంటిది కూడా అవగాహన కాకుండా ఉంటుంది. కానీ ఇక్కడ మాట్లాడుతూ ఉన్నవారు ఎవరు, భగవంతుడు. మరి ఎలా ఉన్నాయి ఆయన పలుకులు అంటే, ఎంతో సర్వోత్తమైనటువంటి మృదు మధురంగా ఉన్నాయి, ప్రేమమయంగా ఉన్నాయి, తేజోమయంగా ఉన్నటువంటి మాటలు ఎలా ఉన్నాయంటే, ఇక్కడ లఘ్వీం అంటే, లఘు అంటే తేలికగా అనే పదం వస్తుంది. ఇక్కడ లఘ్వీం అంటే చక్కగా రసింపబడిన, అంటే ఎంతో పొందికగా, ఎంతో క్రమక్రమంగా, అంటే ఒక సిస్టమాటిక్ గా ఉన్నటువంటి పదాలవి. అంటే ఇలా ఇవి ఒకదాని తర్వాత ఒకటి ఆయన పలుకుతూ ఉన్నటువంటి పలుకులు ఎంతో చక్కగా, అంటే ఒక సిస్టమాటిక్ గా అరేంజ్ చేయబడినటువంటి మాటలు అన్నమాట. సో సర్వోత్తమ, ఇంకా అంతకుముందు శ్లోకంలో ఏమన్నారు, ప్రేమమయము తేజోమయము, ఇక్కడేమో సర్వోత్తమమైనటువంటి మాటలు. మరి ఎలా ఉన్నాయంటే, ఏది పడితే అది మధ్యలో, అంటే ఒక్కొక్కసారి మాట్లాడుతూ ఉంటాం, అలాంటి మాట్లాడితే మధ్యలో ఒక పదం మాట్లాడి ఇంకొకటి మాట్లాడుతూ ఉంటాం. అలా కాదు, ఇక్కడ ఒక క్రమత్వంగా, అంటే భగవద్గీతలో కూడా చూడొచ్చు మనము, శ్రీకృష్ణ భగవానుడు అర్జునుడు మధ్య మధ్యలో ఏదేదో అడుగుతాడు, కానీ కృష్ణ భగవానుడు తాను చెప్పదలుచుకున్నటువంటి అంశాలు, ఆయన అడిగిన దానికి సమాధానం వస్తుంది, కానీ సీక్వెన్స్ లోనే వెళ్తాడు. మళ్ళీ ఎక్కడా కూడా ఒకదానికి ఒకటి పొంతం లేకుండా ఉండదు. ఒక 2వ అధ్యాయంలోనే అన్ని కలిపి చెప్పేటప్పటికి, కొంచెంగా చెప్పేటప్పటికి కొంత కన్ఫ్యూజ్ అవుతాడు అర్జునుడు. కానీ ఆ తర్వాత చెప్పినటువంటి ప్రతిదీ కూడా ఎంతో చక్కగా, మనం అంటాం కదా, అరటి పండు తొక్క కూడా ఒలిచిపెట్టినట్లుగా అంత చక్కగా రచింపబడినటువంటి ఒక సిస్టమాటిక్ గా ఉన్నటువంటి ఆ పదాలు. ఇంకా శ్రీల ప్రభు ఇక్కడ గురు అర్ధ అంటే, గురు అంటే ఇక్కడ పదం ఏంటంటే హెవీ అన్నట్టు, మూమెంటస్ అంటే చాలా గూఢమైనటువంటి అర్థం. గురువు అనేటువంటి పదం కూడా అదే, గురువు నుంచి, అంటే గురువు ఎంతో భారమంగా ఉండేటువంటి, అంటే ఇక్కడ భారం అంటే మనిషి బరువులో కాదు, శారీరకమైనటువంటిది కాదు, జ్ఞానంలో ఎంతో లోతైనటువంటి వాడు, ఎంతో జ్ఞానాన్ని పొంది ఉన్నటువంటి వాడు గురువు అనేటువంటి అర్థం. ఎంతో విషయాలు తెలుసుకున్నటువంటి వాడు, చాలా బరువుగా ఉన్నటువంటి వాడు అనేటువంటి అర్థం అది. ఇక్కడ గురువు అంటే పెద్దది అనేటువంటి, లఘు అంటే చిన్నది, గురువు అంటే ఇక్కడ గురు అనేటువంటి దానికి చాలా
ఆవశ్యకత అంటే ఎంతో గూఢ అర్థాలను కలిగి ఉన్నటువంటిగా ఇక్కడ అర్థం చేసుకోవాలి. గురుహు అంటేనే మనం అది సో మరొక రకంగా కూడా చెప్తారు, అజ్ఞానాన్ని తొలగించేటువంటి గురువు అనే అట్లా చీకటి అనేటువంటి కొంత వస్తుంది. సో అంటే ఇక్కడ ఆవశ్యకం అంటే ఇక్కడ ఏమి అవసరం ఉన్నాయో అంటే అనవసరం లేనటువంటి మాటలు ఇక్కడ చక్కగా రచింపబడినటువంటి ఆవశ్యకమైనటువంటి ఎంతవరకు అవసరమో అంతవరకే వచ్చేటువంటి పదాలు. కొన్నిసార్లు మాట్లాడుతూ ఉంటే మనం మాట్లాడుతూ ఉంటాం, అవతల వాళ్ళు అడిగేది ఒకటి ఉంటుంది, మనం చెప్పే సమాధానం ఒకటిగా ఉంటూ ఉంటుంది. అంటే దానికి దీనికి పొంతనే ఉండదు. ఇంతకుముందు మాట్లాడిన పదానికి తర్వాత మాట్లాడుతూ ఉన్నటువంటి పదానికి పొంతనే ఉండదు. సో కానీ ఇక్కడ ఎంతో సిస్టమాటిక్‌గా, ఎంతో భారంగా, ఎంతో అర్థాలతో కూడినటువంటి, ఎంతో భావాలతో గురు అర్థాన్ అంటున్నారు. గురువర్ధ అంటే భావంతో కూడినటువంటి గహ్వారాం అంటే ఎంతటి అంటే ఆవశ్యకత భావం ఉందంటే అవగతం చేసుకొనుటకు కూడా కష్టతరంగా ఉండేటువంటి. అందుకే ఆ భగవంతుని యొక్క లీలలు ఒక్కొక్కసారి అర్థం కాదు. సో నిన్న ప్రభు చెప్పినట్లుగా చక్కగా మనకి చక్కటి ఉదాహరణ చెప్పారు. సో చైతన్య మహాప్రభువుల వారు బయటకి నాకేం సంబంధం అనుకుంటూ మాట్లాడుతూ చివరికి నేను వెళ్ళిపోతాను అని చెప్పి ప్రభు మనకు చెప్పినప్పుడు వెంటనే రాసుకుపోవడము ఆయన తీసుకున్నటువంటి. ఇక్కడ చూడండి, అవగతం చేసుకోవడానికి కష్టతరంగా ఉండేటువంటి సో అవగతం చేసుకొనుట కష్టతరము. సో గుహ్వారాం అన్నారు. ఇంకా ఉన్నారు విగాహ్య ఆలోచించుచు, అగాధ విగాహ్యాగాధ గంభీరాం. అగాధం అంటే తెలుసు, చాలా లోతుగా ఎంతో డీప్ మీనింగ్స్ ఉండేటువంటి. గంభీరాం గంభీరం. న విదుహు అవగతము చేసుకొన జాలకపోయిరి. తత్ అంటే ఎవరు మరి ఎవరు ఇవన్నీ మాట్లాడింది? తత్ ఇవంతా కూడా ఎవరిది అంటే ఆ దేవాది దేవుడి యొక్క ఎంతో చక్కగా అంటే సర్వోత్తమమైనటువంటి చక్కగా రచింపబడిన ఆవశ్యకమైనటువంటి భావాలతో కూడిన అవగతం చేసుకోవడం కష్టతరంగా ఉన్నటువంటి ఆ అంశాలను ఆలోచించుచు లోతుగా గంభీరంగా ఆలోచించాల్సినటువంటివిగా ఉన్నవి, లోతుగా గంభీరంగా ఉన్నటువంటి ఆ మాటలను, ఎవరి మాటలు అంటే ఆ దేవాది దేవుని యొక్క మాటలను అవగతం చేసుకొనలేకపోయినటువంటి అభిమతము అంటే దాని యొక్క అభిమతాన్ని అవగతం చేసుకోలేకపోయిరి అంటూ చెప్తుంది. సో శ్రీల ప్రభుపాదుల వారి యొక్క భావం ఇక్కడ దీనికి ఇంత మన శ్లోకానికి చూసినట్లయితే చెప్తూ ఉన్నారు ఆయన. శ్రీల ప్రభుపాద్ కీ జై, జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. అత్యావశ్యకమగు భావమును. సో గురు అర్థాన్ అంటే ఎంతో లోతైన భావమును, ఇంకా చెప్తున్నారు పరమ గంభీరమగు ఎంతో గాఢమైనటువంటి అర్థమును కలిగి ఉన్నందున. ఎందుకంటే ఆ భగవంతుని యొక్క మాటలు ఎంతో ఆవశ్యకత భావాన్ని, గంభీరంగాను అర్థాన్ని కలిగి ఉన్నటువంటి కలిగి ఉండడం వల్ల మరి ఆ భగవానుని యొక్క అద్భుతమగు పలుకులను గ్రహింప నశక్యముగా నుండెను అని చెప్తున్నారు. సో ఎంతెంతో భావాలతో కూడి, ఎంతో లోతైనటువంటి అర్థాలతో కూడినటువంటి ఆ భగవంతుని యొక్క మృదు మధురమైనటువంటి, ప్రేమమయమైనటువంటి, తేజోమయమైనటువంటి ఆ భగవంతుని యొక్క అద్భుతమైనటువంటి పలుకులు గ్రహింప చక్యముగా నుండెను. అలా ఉంది, అంతేకాని గ్రహించలేకపోయారు అని కాదు, అంతటి గంభీరంగా ఉన్నాయి. సో అటువంటి ఆ పదాలని మునులు అంటే ఆ వాణిని చెప్తున్నారు. మునులు విప్పారిన కర్ణములతో అంటే చెవులను పెద్దగా చేసి వింటున్నారు అని అంటాం కదా. అప్పుడప్పుడు ఏదైనా చాలా శ్రద్ధగా వింటూ ఉన్నారు అనుకోండి, మనం ఏమంటాం, ఏంద్ర చెవులు పెద్దగా చాటలు చేసి వింటున్నారు అంటారు కదా. సో మునులు ఆ భగవంతుని యొక్క అత్యావశ్యకమైనటువంటి భావము, పరమ గంభీరము, ప్రేమమయము, తేజోమయము అయినటువంటి ఆ భగవంతుని యొక్క పలుకులను
ఎంతో శ్రద్ధతో ఇక్కడ విప్పారిన కర్ణములతో శ్రవణము చేసి లోతుగా ఆలోచించిరి అని చెప్తున్నారు. ఎంతో లోతుగా అవి ఎంతో లోతైనటువంటి పదాలు అవి. సో వాటిని వీరు కూడా అదే విధంగా ఆలోచించిరి అని చెప్తున్నారు. ఆ విధంగా శ్రవణం చేసినప్పటికీ భగవానుడు ఏమి చేయదలుచుకునెనో వారు అవగతం చేసుకొనలేకపోయిరి. సో నిన్నటి ప్రభు ఇచ్చినటువంటి చైతన్య మహాప్రభువులు వారి యొక్క భావన ఫస్ట్ ఎవరికి అర్థం కాలే. సో ఆ విధంగా ఇక్కడ కూడా మునుల యొక్క పరిస్థితి మరి అట్లే ఉంటే మనలాంటి వాళ్ళు భగవంతుడు మాట్లాడేటువంటి మాటలు ఒకసారి భగవద్గీత చదవగానే ఏముందో ఇందులో ఏం అర్థం కావట్లేదు అనిపిస్తూ ఉంటుంది. కానీ ఎంతో శ్రద్ధగా విశ్వాసంతో భక్తి శ్రద్ధలతో అంటూ ఉంటాం. అందుకనే సో చేసినప్పుడు మాత్రమే కృష్ణ కథ అవగతనం అవుతూ ఉంటుంది. మరి ఇక్కడ ఆ బ్రహ్మజ్ఞానాన్ని పొందినటువంటి మరి వాళ్ళు సనకాది మునులు వాళ్ళే ఆ భగవంతుని యొక్క మాటలు ఏంటి, భగవంతుడు ఆ ప్రేమమయమైనటువంటి తేజోమయమైనటువంటి అత్యావశ్యక భావము పరమ గంభీరమైనటువంటి అర్థాలతో కూడి ఉన్నటువంటి ఆ పలుకులను వాళ్ళు ఎంతో శ్రద్ధగా వినడానికి ప్రయత్నం చేశారట, లోతుగా ఆలోచిస్తూ ఉన్నారట. ఆ విధంగా వారు ఎంతో శ్రద్ధతో వారి ఆ మాటలు విన్నప్పటికీ భగవంతుడు మరి ఏం చేయదలుచుకున్నాడు, ఆయన రిక్వెస్ట్ చేస్తున్నాడు. మళ్ళీ ఒక పక్క అంతకుముందు 12వ శ్లోకంలో వారి యొక్క కాలము త్వరితగా పూర్తి అయ్యేటట్లుగా మీరు ఆదేశించినట్లయితే మీరే చెప్పాలి అంటున్నారు. మళ్ళీ అది నా ఎడ, ఆ విధంగా మీరు చేస్తే అది నా ఎడ మీరు అనుగ్రహించినట్లు అంటున్నారు. అంటే భక్తుడిని అనుగ్రహించమని భగవంతుడు వేడుకుంటున్నాడు. అందుకే అన్నాడు ఆయన, నా భక్తులను నేనే శిరస్సుపై నేనే వారిని సేవిస్తాను. మరి సాధారణులు వైష్ణవులను సేవించకుండా ఎలా ఉంటారు అని ఇంతకు ముందు శ్లోకాల్లో చూసినట్లు. ఆ విధంగా శ్రవణం చేసినప్పటికీ భగవానుడు ఏమి చెయ్యదలుచుకున్నాడో ఆ అంశం వారు అవగాహనం చేసుకోలేకపోయారు అని ఇక్కడ భావాన్ని శ్రీల ప్రభుపాదుల వారు చెప్పారు. సో దానికి ఆ భాష్యాన్ని వారు ఇక్కడ చక్కగా ఎంతో ఇక్కడ భాష్యము చూడండి, శ్రీల ప్రభుపాదుల వారు కూడా ఈ 2 శ్లోకాలకి ఎంతో అర్థం ఉంది. కానీ వారు రెండిటి కలిపి చాలా చిన్నగా కన్సైజ్ చేసి ఎంత భావాలతో కూడినటువంటి పదాలు ఇచ్చారంటే ఇందులో శ్రీల ప్రభుపాదుల వారు, శ్రీల ప్రభుపాద్కి జై, పలుకులు అంటే అక్కడ పలుకుట భాష్యం ఇక్కడ చెప్తున్నారు. పలుకుట అంటే వాక్కు ఎందు పూర్ణ పురుషోత్తముడగు భగవానుని ఎవ్వరును అతిశయింపజాలరని అవగతము చేసుకొనవలెను. సో ఇక్కడ చెప్తున్నారు ఆయన ఆ భగవంతుడు పలుకుట మాట్లాడడంలో. అందుకే భగవద్గీత ఇప్పటికీ ఎప్పటికీ మనకి అనిపిస్తూ ఉంటుంది, భగవంతుడు ఎప్పుడో 5000 సంవత్సరాలకు పూర్వం చెప్పిపోయాడు కదా, అదే భగవద్గీత ఇంకా సజీవం అంటాం మనం, ఇంకా దానికి బర్త్డే చేస్తాము, అది ఇంకా శ్రద్ధగా వింటాము, ఎవరు చెప్తున్నా అంతే విలువ ఉంటుందంటాం. అంతే కదా. మరి పరంపరలో వస్తూ ఉన్నటువంటి క్రమంలో చూడండి, ఒక క్యాండిల్ తీసుకొని ఇంకో క్యాండిల్ వెలిగిస్తే ఇది ఎంత అవుతుందో ఇది కూడా అలాగే ఉంటుంది. అంటే భగవంతుడు తాను ఇచ్చేటువంటిది అంతా కూడా పరిపూర్ణం, పూర్ణత్వము అనేటువంటి దాన్ని మనకు అర్థం చేసుకోవాల్సినటువంటి. సో ఆయన పలుకులు, ఆయన యొక్క వాక్కు ఆయనే. ఆ మాటలు ఏవైతే ఉన్నాయో ఆయన ఇచ్చినటువంటి వ్యాసుల వారు మనకు గ్రంథీకరించారు. సో అంత మాత్రాన ఇది వేదో ఒక సాధారణమైనటువంటి గ్రంథంగాను సో భగవద్గీతలో ఉన్నటువంటి ప్రతి పలుకు, భగవంతుడు పలికినటువంటి ప్రతిదీ కూడా పరిపూర్ణమైనటువంటిది, సంపూర్ణమైనటువంటిది. ఎప్పటికీ అది భగవంతుడు, అది వింటే భగవంతుడు, అర్జునుడు వింటే ఏ విధమైనటువంటి భావన ఉందో ఇప్పుడు పరంపరలో ఉన్నటువంటి గురువులు మనకి శ్రీల ప్రభుపాదులు వారు ఇస్తూ ఉన్నటువంటి. సో మరి శ్రీల ప్రభుపాదులు వారు జగద్గురు, పరంపరలో ఉన్నటువంటి శుద్ధ భక్తులు, విశుద్ధ భక్తులు వారు. సో అనన్య భక్తులు, ఆయన అది తప్ప వేరేటువంటి లేనటువంటి వారు. మరి అటువంటి భక్తుల యొక్క వాక్కులు ఇవి ఇక్కడ మనం వింటున్నాయి. సో అంతే విలువను, అందుకనే చెప్తారు మనకి. సో అత్యంత గుణాత్మకమైనటువంటిది ఆ భగవంతుని యొక్క పలుకులు అనేటువంటి అంశం. పలుకుట యందు అంటే ఆయన భగవంతుడు పూర్ణ పురుషోత్తముడైనటువంటి భగవానుని, పూర్ణ పురుషోత్తముడు ఎవరు? కృష్ణ భగవానుడు.
మరి కృష్ణ భగవానుడు ఇచ్చినటువంటి కృష్ణ కథ, భాగవత కథ ఎంతో పవిత్రమైనటువంటిది, ఎంతో మనకి ఉండేటువంటి. సో ఇక్కడ చెప్తున్నారు, ఆ శ్రీల ప్రభుపాదుల వారి యొక్క భావంలో ఆయన చెప్తున్నట్టు, పలుకుట యందు పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణుని ఎవ్వరూ అతిశయింపజాలరని అవగతం చేసుకోవలెను. సో భగవద్గీతలో అర్జునుడు కూడా అంటాడు, ఇదంతా నీకే సాధ్యమవుతుందయ్యా, ఎందుకంటే నీకు సమానుడు కానీ నిన్ను మించిన వాడు కానీ నీతో సమానుడు కానీ ఎవడూ లేడు. సో కాబట్టి మాటలు ఆ విధంగా ఇచ్చినటువంటి మాటల్లో, వాక్కులలో ఆ పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణ భగవాన్ని కానీ మించినటువంటి వాళ్ళు, కానీ మించడం కాదు, ఆయనకి సమానమైనటువంటి వాళ్ళు కూడా ఎవరూ లేరు అని చెప్పి అవగాహన చేసుకోవాలి అని చెప్తుంది. పూర్ణత్వ స్థితి యందు నిలిచియుండెడి కారణమున అతని పలుకులకు నడుమ భేదము లేదు. సో అంటే ఇక్కడ ఆ భగవంతుడు ఇచ్చినటువంటి పలుకులు గాని, ఆ భగవంతుడు కానీ ఎటువంటి తేడా లేదు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నాడు. అంటే ఆ భగవంతుని యొక్క మాటలు మనము పలుకుతూ ఉంటే ఆ భగవంతుడు మనతో ఉన్నట్లే, ఆ భగవంతుని యొక్క సాంగత్వాన్ని మనము పొందుతూ ఉంటామని చెప్తారు. సో అందే ఇక్కడ చెప్తూ ఉన్నారు, పూర్ణత్వ స్థితి యందు అంటే పరిపూర్ణత యందు. ఇంతకుముందే చెప్పాము, ఒక క్యాండిల్ ఇంకో క్యాండిల్ వెలిగిస్తే అంతే విధంగా వెలుగుతూ ఉంటుంది. సో కాబట్టి భగవంతుడి నుంచి వచ్చినటువంటి ఆ పలుకులు ఆయనకు ఏ విధంగా భేదము లేదు, అభేదము అని చెప్తూ ఉన్నారు. ఆయన కానీ ఆయన యొక్క పలుకులు అభేదము అని చెప్తున్నారు. ఆయన మాట అయినా ఆయనైనా ఒకటే. సో కాబట్టి భగవద్గీత, భాగవతము ఇవన్నీ కూడా సాక్షాత్తు ఆ భగవంతుడుగానే భావించి చూడాలి మనము భక్తులు. సో పూర్ణత్వ స్థితి యందు నిలిచియుండెడి కారణమున అతని పలుకులకు నడుమ భేదము లేదు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అంటే ఆయన ఇచ్చిన మాటను మనం గుర్తు చేసుకుంటే ఆయన మనతో ఉన్నట్లే, ఆ భగవంతుడిని చేస్తూ ఉన్నట్లే. సో కాబట్టి భగవద్గీతను వినడము, చదవడము, వదిలివేయడం కాదు అని చెప్తారు. దానిని అవగాహన చేసుకొని దాన్ని ఫాలో అవ్వాలి అని చెప్తారు. సో మరి భగవంతుడు చెప్తున్నది కూడా అదే. సో దేవదేవుని ముకుత వెలువడుచున్న వాక్కులు అవగతం చేసుకొనుటకు మునులు విప్పారిన కర్ణములతో యత్నించిరి అని చెప్తూ ఉన్నారు. అతని వాక్కు సంక్షిప్తమును అర్థవంతమును అయినప్పటికీ మునులు అతడేమి పలుకుచున్నాడో పూర్తిగా అవగతం చేసుకొన జాలకుండిరి. సో భగవంతుని యొక్క మాటలు చాలా సంక్షిప్తంగా, సాగదీస్తూ లేదు ఎక్కడ కూడా, సంక్షిప్తం, లఘ్వీం అని చెప్పారు. ఒక సిస్టమేటిక్ గా రచింపబడినటువంటి పదాలు లఘ్వీం. అలాగే ఉన్నారు గుర్వార్ధాన్ అన్నారు, ఎంతో గాఢమైనటువంటి అర్థాన్ని కలిగినటువంటి. అంటే సంక్షిప్తము అర్థవంతము అయినప్పటికీ మునులు ఆ దేవాది దేవుడు ఏమి పలుకుచున్నాడో పూర్తిగా అవగతం చేసుకోలేకున్నారు అని చెప్తున్నారు. అతని పలుకులు భావమును లేదా ఆ దేవదేవుడు ఏమి చేయగోరనడి విషయం కూడా వారు గ్రహింపజాలకపోయిరి. అంతియేగాక తమ ఎడ భగవానుడు కుపితుడయ్యనో లేదా ముదమునొందెనో అనేది విషయమును కూడా వారు ఎరగకుండిరి. సో ఇక్కడ చూడండి ఎంతటి ఇది. సో భగవంతుడు వారి దగ్గరికి వెళ్ళి మాట్లాడి అంత చేశారు కదా, చేసి చివరికి లాస్ట్ శ్లోకంలో చెప్పినటువంటి, సో మీరు నా సేవకుల ఎడ చేసినది వారు అపరాధం చేశారు, దానికి ఆ అపరాధ అతిక్రమణకు మీరు శిక్ష వేశారు, బాగానే ఉంది. కానీ నా దామ బహిష్కరణ కాలము వారికి త్వరితగతిగా పూర్తి అయ్యేటట్లు చేయండి అండ కూడా బాగుంది. కానీ మళ్ళీ ఏమన్నారు, మీరు ఆదేశించినచో అది నా ఎడ చూపెడి అనుగ్రహంగానే భావింతును. ఎందుకంటే ఒక్కొక్కసారి మనం మాట్లాడేదానికి అందుకే ద్వంద్వత్వం అని అంటుంటాం కదా.
అంటే ఇక్కడ ఒక రకంగా అర్థం చేసుకోవచ్చు అంటే, మీరు నా భక్తుల్ని శిక్షించారా అనే విధంగా ఒక రకంగా చేయొచ్చు. సో వారు అపరాధం చేశారు కాబట్టి మీరు శిక్షించారు అనే భావనలు అర్థం చేసుకోవచ్చు. కాబట్టి నా ఎడ చూపెటి అనుగ్రహమే అనేటువంటి దానికి ఇక్కడ గూఢార్థంగా, సో అందుకే అనుకుంటున్నారు వాళ్ళు భగవంతుడు ఆ విధంగా ఇంతటి మృదురు ప్రేమమయమైనటువంటి మాటలు వాళ్ళు మాట్లాడినప్పుడు, సో ఆ మాటల్లో వాళ్ళు గ్రహించజేయలేక చివరికి ఇంకా చెప్తున్నారు. తమ ఎడ భగవంతుడు మరి ఆ మాటలకి వారికి మళ్ళా ఇదైంది. సో ఆ విధంగా పలికినటువంటి మాటలకి వారు 2 రకాల అర్థాలు చేసుకున్నారు. అంటే భగవంతుడు ఆ విధంగా చేయడం వల్ల వారు చేసినటువంటి వాళ్ళు అంటే వారు ఇచ్చినటువంటి ఏదైతే ఉందో శాపం వారికి ఇచ్చినటువంటి దాని వల్ల భగవంతుడు కుపితుడయ్యనో అంటే కోపగ్రస్తుడయ్యాడో, లేదా ముదము నొందెనో అంటే సంతోషపడుతున్నారా, అంటే ఆనందంగానే ఉన్నారా మా వైపు అనేటువంటి ఒక భావంతో వారు వెరగలేకుండా ఉన్నారు అని చెప్తూ ఉంటారు. సో కాబట్టి కృష్ణ కథ భగవంతుని యొక్క ఇక్కడ శ్రీల ప్రపాదులు వారు చెప్తూ ఉన్నటువంటి ఆ పూర్ణ పురుషోత్తముడగున్నటువంటి ఆయన్ని ఎవరు అతిశయించలేరు అని చెప్తారు. ఎందుకంటే ఆ భగవంతుని యొక్క మాటల యొక్క క్వాలిటీ, గుణత్వము ఆ విధంగా ఉంటుంది. ప్రేమమయము, తేజోమయము. సో ఆ విధంగా ఎంతో అర్థాలతో సిస్టమేటిక్ గా ఉన్నటువంటి అవి చెప్తూ ఉన్నారు. సో కాబట్టి ఇంకా చెప్తూ ఉన్నటువంటి ఏంటంటే భగవంతుడు ఏది పలికినా అది పరిపూర్ణమైనది అని చెప్తుంది. ఎందుకంటే పూర్ణత్వ స్థితి యందు నిలిచి ఉండేటి కారణంగా ఆ భగవంతుడు పూర్ణ పురుషోత్తముడు కాబట్టి ఆయన నుండి పలకబడినటువంటి ఏదైనా ఎవ్రీథింగ్, ఆయన ఇచ్చినటువంటి ఏదైనా సంపూర్ణమే, అబ్సల్యూట్ అని చెప్తారు, పూర్తి అది అని చెప్తూ ఉంటుంటారు. అలాగే భగవంతుని యొక్క స్పీకింగ్ కానివ్వండి, అంటే ఆయన మాట్లాడేటువంటి విధం, ఆయన యొక్క చూపు కానివ్వండి, ఆయన యొక్క దర్శనం, ఆయన మనం దర్శించుకోవడం కానివ్వండి, ఆయన యొక్క రూపం అన్నీ కూడా దివ్యమైనవే అనేటువంటిది ఇక్కడ మనం అర్థం చేసుకోవాలి. సో అందుకే శ్రీల ప్రపాదుల వారు కూడా చాలా కొద్ది పదాలతో ఎంతో భావాన్ని మనకి ఇచ్చినటువంటిది దీంట్లో. సో ప్రతిదీ కూడా ఆయన మాట్లాడేటువంటి మాటలు, ఆయన యొక్క చూపులు, ఆయన దర్శనము, ఆయన యొక్క రూపము ప్రతిదీ కూడా దివ్యమైనది అని చెప్తూ ఉన్నారు. ఎవ్రీథింగ్ ట్రాన్స్డెంటల్ అని చెప్తూ ఉంటారు. సో ప్రతిదీ కూడా శాశ్వతమైనది, దివ్యమైనటువంటిది అని చెప్తూ ఉంటారు. సో అన్నీ కూడాను ఆయన మాటలు, ఆయన యొక్క చూపులు, ఆయన యొక్క దర్శనము, ఆయన యొక్క రూపము అన్నీ సో ఆయనతోనే సమానము అని చెప్తూ ఉంటారు. సో అలాగే కృష్ణ కథ మరి భగవంతుడు చెప్తూ ఉన్నట్టు దాన్ని మనం 2 రకాలుగా వినేటువంటి అవకాశం. ఒక్కొక్కసారి నేరుగానే భగవంతుడు చెప్తాడు. ఇప్పుడు సనకాది మునులకు అంతకు ముందు అంటే ఇక్కడ భాగవతంలో సనకాది మునులు, అర్జునుడు గాని ఇవి జరిగినటువంటి అంశాలు చూస్తూ ఉన్నటువంటి కొంతమందికి ఇంకా సో ఆయన దర్శనం, ఆయన యొక్క మాటలు వినేటువంటి అవకాశం, కథ ఆయన ద్వారా వినేటువంటి అవకాశం. అలాగే రెండవ రకమైనటువంటి పరిస్థితి, సో ఆ భగవంతుని యొక్క మాటలను ఆయన యొక్క శుద్ధ భక్తులు, మనకు అంతకు ముందు ఉన్నటువంటి పూర్వ ఆచార్యులు, షడ్గోస్వాములు, అందులో ముఖ్యంగా రూప గోస్వాముల వారు మనకు అందించినటువంటి అంశాలు. సో కాబట్టి కృష్ణ కథామృతం ఏదైతే ఉందో అది 2 రకాలుగా, నేరుగా భగవంతుని ద్వారా వినేటువంటిది భగవద్గీత అర్జునుడు వినడము. సో మరి ఆ విధంగా వ్యాసుల వారు రచించినటువంటి ఆ భగవద్గీత గ్రంథం నేరుగా భగవంతుడి నుంచి విన్నట్లే తన యొక్క భక్తులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా ఇస్కాన్ భగవద్గీత యథాతథము వింటూ ఉంటే శ్రీల ప్రభుపాదుల వారి నుండి విన్నట్లు ఎవరం చెప్తూ ఉన్నా ఆయన పలుకు. సో మరి కాబట్టి కృష్ణ కథను భగవంతుని ద్వారా, భగవంతుని యొక్క భక్తుల ద్వారా వింటూ ఆస్వాదించాలి అనేటువంటి అంశం చెప్తూ ఉంటుంటారు.
సో వాటికి నడుమ ఎటువంటి భేదము ఉండదు అని చెప్తారు. సో కాబట్టి ఉమ్, ఆధ్యాత్మిక గ్రంథాలు భగవద్గీత, భాగవతం, ముఖ్యంగా భగవద్గీత కథ, భాగవత కథ, ఇవి ఎప్పుడూ కూడా వినడానికి ఎంతో ఆతృతతో, ఎంతో ఇదిగా మనము వినాలి అనేటువంటి అంశాన్ని అందరూ కూడా తెలుసుకుందాము అని అనుకుంటున్నాం. శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేసినటువంటి అంశము ద్వారా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఎవరైనా యాడ్ చేస్తే